พี่น้อง บอสเอวหวาน บอสเอวหวาน อดีตผู้บ่าวแดนเซอร์ที่เป็นอยู่ในทีมกับลำไย ไหทองคำ แล้วก็มีข่าวข่าวกันตอนนั้นนะ ว่าเป็นหวานใจกันกับลำไย ไหทองคำนะ บัดนี้ลาวมาแสดงหนังเรื่องแรกกันกับทีมงานระเบียบวาทะศิลป์เด้ แต่มาแสดงร่วมกับเต้ายองพร้อม แล้วก็หลายผู้หลายคนพี่น้อง ในคณะระเบียบวาทะศิลป์ พ่อเอะหมู่นั่นละพี่น้องเอ๋ย ในผลงานหนังเรื่องอ้ายเต้าเอวหวาน อ้ายเต้าเอวหวาน พี่น้องเอ๋ย บัดนี้หว่างวันที่ 10 กุมภาพันธ์ เขาเจ้าก็มีพิธีบวงสรวง แล้วก็มีการแถลงข่าวว่าหนังสิออกฉายในวันที่ 19 นี้ พอแต่ได้แถลงข่าวปุ๊บ บัดนี้ พอแต่เขาเจ้าสัมภาษณ์อะไรทำไมเรียบร้อยแล้ว นักข่าวก็เลยมาถามบอสเอวหวานว่าเป็นจั่งใด ความสัมพันธ์กับลำไยตอนนี้เป็นจั่งใด เป็นจั่งใด พะนะว่า นักข่าวก็ถามจี้ถามจ้อถามจั่นจังพี่น้องเอ๋ย แล้วก็ว่าบ่มีหยังกัน เรื่องอดีตมันก็ผ่านมาแล้ว ตอนนี้ให้โฟกัสที่ผลงาน ลำไยกับผมตอนนี้นั่น เป็นแค่พี่กับน้องกัน บ่มีอิหยัง ผมก็เคยไปซอยในพาร์ทของแดนเซอร์ พะนะว่านะ ไม่มีอะไร ไม่มีอะไร เป็นพี่เป็นน้องกัน ว่าซั่นว่า มื้อนี้เขาเจ้าก็ถามว่าชาวเน็ตจับผิดจับจิ้นแล้ว ได้ดูฟีดแบ็กไหม ว่าฟีดแบ็กเป็นยังไง จากเพราะว่าฟีดแบ็กบางคนก็อยากให้มาคบกัน อยากมาคบกัน แล้วก็บอกว่าอย่าเว้าเรื่องนี้เถาะ อย่าเว้าเรื่องนี้เถาะ ว่าซั่นว่านั่นน่ะ ให้ถามว่าตอนนี้ผมเฮ็ดงานหยัง มันอยากให้เบิ่งที่ผลงานผม ว่าตอนนี้ผมมีผลงานหยังแน่ คือบ่ถามด้านผลงานผมแน่ คือถามแต่เรื่องนั้นแท้ พะนะว่านั่นน่ะ ปานนั้นก็เขาถามจ้อถามจ้อถามจั่นดีจัง ตอนที่คบกับลำไย เขาเติมเต็มยังไงบ้าง ว่าซั่น นักข่าวถามนั่นน่ะ ผมไม่เคยบอกเลยว่าคบกัน แล้วก็หัวเราะ ถามไหมครับว่าผมมีงานอะไรบ้าง อยากให้ถามเกี่ยวกับงานแหน่ ถามว่าตอนที่รับคบกันกับลำไยเนี่ย เขาเติมเต็มอิหยังแหน่ ผมบ่เคยเว้าเลยว่าผมคบกันกับลำไย พะนะว่านั่นน่ะ บัดนี้เขาเจ้าก็ถามอีก นักข่าวก็ถามดีดี กดดันไหมที่คนจับตามองสถานะของเรากับลำไย แล้วก็ตอบว่า ถ้าเป็นโซเชียลนะ ผมมองว่าเป็นปกติ โซเชียลสิว่าจั่งใด มันเป็นเรื่องของโซเชียล เป็นเรื่องปกติ แต่ผมถืกพี่ๆถามตอนนี้ ผมรู้สึกเกร็งไปเบิดเลย พะนะว่านั่นน่ะ ถามจ้อถามจั่นเนาะ ถามต่อหน้าต่อตาว่าคบกับลำไยบ่ ว่าสิคัมแบ็กบ่ จะอะไรทำไม นักข่าวก็ถามดีดี แล้วก็ได้เก่งในการตอบเบิด ได้พูดกันเรื่องนี้ไหม ที่มีคนจับตามอง ไม่ครับ ว่าซั่นว่า บ่ได้เว้ากัน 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 ให้ถามเรื่องผลงานแหน่ อย่าจะถามแต่เรื่องเกี่ยวกับลำไยหลาย เรื่องนั้นมันผ่านไปแล้ว พะนะว่านั่นน่ะ ตอนนี้เป็นพี่เป็นน้องกัน ข้อยก็เคยไปซอยแดนเซอร์เขา ซุมเจ้าอย่าสู่ถามหลาย ข้อยเกร็ง ข้อยเกร็ง โซเชียลเว้านี่เป็นเรื่องธรรมดา แต่พี่ๆนักข่าวมาถาม ข้อยเกร็ง ว่าซั่น บอสเอวหวานว่าพี่น้อง เปิดใจเบิดเปียกแล้วเด้อ เปิดเบิดเปียกแล้วเด้อ บ่มีอะไรกับลำไย ไหทองคำเด้อ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ